ตี้พุทธองค์ท่านตรัส ชี้แจ้งแจ่มชัด คือคนสังคมต้องก๋าน จะอยู่ตี้ไหน สังคมสดใสชื่นบาน ช่วยกิจก๋าน สังคมมนุษย์เจริญ ความดีทางของสัตบุรุษ ดีไม่เสื่อมทรุด คุณค่ามากมายเหลือเกิน ทุกยุคสมัย ที่ใดใครก็ขอเชิญ บทบาทก้าวเดิน สังคมมนุษย์ศรัทธา ใช่แล้ว คนในอุดมคติ สังคมเรานี้ พร้อมใจเฝ้าปรารถนา เลิศศีลธรรม พร้อมความกตัญญูตา ชุ่มฉ่ำอุรา เมื่อมาเจอคนที่ดี พนมมือพร้อมขอก้มลงกราบ ใจมั่นยอมรับ ประดับไว้ในชีวี ชั่วลูกเหลนหลาน ตราบนานระลึกความดี แม้สิ้นชีวี ความดีก็ยังยิ่งยง พนมมือพร้อมขอก้มลงกราบ ใจมั่นยอมรับ ประดับไว้ในชีวี ชั่วลูกเหลนหลาน ตราบนานระลึกความดี แม้สิ้นชีวี ความดีก็ยังยิ่งยง อย่าเพิ่งเชื่อต๋ามตี้ฟังมา ชั่งอุราไว้บ้างเถิดน้อง อย่าเชื่อต๋ามตี้ทำสืบต่อ ในสิ่งนั้นหนอ อาจจะไม่ถูกจริง อย่าเพิ่งเชื่อต๋ามตี้เล่าลือ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิก๋านทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีคลื่น 104 แห่งนี้ รายการเสียงธรรมก่อนหลับต๋า ดำเนินรายการโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ได้น้อมนำเอารายการนี้มาอู้มาจ๋าอธิบาย ประคับประคองฉลองศรัทธา เป๋นปฏิภรณ์หื้อบรรดาญาติโยม ท่านผู้เป๋นคุรุอุปัฏฐากสันนิบาตตานข้าว วัดใหญ่วัดน้อย วัดใก้วัดไก๋ วัดเก่าวัดใหม่ สำนักสงฆ์ ที่พักสงฆ์ อาราม แล้วแต่สถานตี้นั้นๆ จะได้มีก๋านอุปถัมภ์อุปัฏฐากกั๋น ปะกั๋นเมื่อค่ำยามคืนของวันนี้ เป๋นเมื่อค่ำยามคืนของวันจันทร์ตี้ 8 เดือนพฤศจิกายน พุทธศักราช 2564 เดือนยี่เหนือนะ เดือนยี่เหนือ ออกหรือขึ้นนะ ออกหรือขึ้น 4 ค่ำ ค่ำว่าเป๋นวันจันทร์ต้นสัปดาห์ ฟ้าตี๋แสง ก็ทำมามังคละได้นะ ฟ้าตี๋แสงเศษ 2 อันนี้ก็ถือว่าเป๋นโอกาสจังหวะ วันนี้ก็อาจจะมีงานทำบุญหลายตี้ ดังตี้เฟซก็ดี ไลน์ก็ดี เปิ้นออกกั๋น เช่น วัดลอมพระเจ้าตอง ตำบลมะกอก ในท่านอาจ๋ารย์ท่านพระอธิการณพล จิต สังฆโสภโณ เจ้าสำนัก และก็เจ้าอาวาสวัดนั้น มีญาติโยมตี้เป๋นผู้มีศรัทธา ปากั๋นไหล่หลั่งถั่งเทกั๋นไปฟัง ขอไปร่วมกิ๋นร่วมตาน ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นเทศกาลมหาตานะบารมี จะทำวัดไหน วัดไหนก็แล้วแต่ วัดไก๋ วัดใก้ วัดใหญ่ วัดน้อย วัดเก่า วัดใหม่ ก็จะไปลืมวัดเดิมตี้ตั๋วเฮาต้านตังหลายได้เกิด บรรพบุรุษ หน่อเนื้อเจื๊อไข ปู่ย่าตายาย เจ้นเมาะเจ้นหม่อนได้ทำกั๋นมา จะนักจะน้อยก็แล้วแต่ มีโอกาสมีจังหวะอัปเกรดตั๋วเก่าเหีย เป๋นเจ้าภาพกฐิน สักปี๋นึ่งก็ยังดี เริ่มต้นสักเต้าใด บ้านเฮานี้โดยมากจะติดเรื่องของจ๋ำนวนปัจจัย มีเงินแสนเป๋นเจ้าภาพกฐินได้เน่อ อี้ว่า เป๋นจานั้นก็เลยบ่ได้เป๋นสักเตื้อ สำหรับกรณีศึกษาของวัดจ๊างก๊ำนี่ก็มีหื้อญาติโยมได้พิจารณาว่าปี๋นี้ก็มีโยมแม่วันนานะ เกษมกมลกิจ จากบ้านแพ้ว สมุทรสาคร ร่วมทำบุญตั้งต้นมา 10,000 ถวายปัจจัย ถวายพระ 10,000 แล้วก็โยมแม่เอื้องไพชัยยองแถม 10,000 เริ่มต้น 20,000 ญาติโยมฮอมกั๋นต๊อบๆ แต๊บๆ ลับๆ แลบๆ ก็ขึ้น 100,000 ต้นๆ ก็ผ่านไปด้วยดีนะ หักค่าใจ๊จ่ายประมาณ 3,000 กว่าบาท นอกนั้นก็จ่ายหื้อศาลา เหลือก็เก็บเข้าธนาคาร ก็จบกั๋นไปเป๋นช่วงเป๋นช่วง ถามว่าบางวัดได้ 300,000 500,000 700,000 2 ล้าน 2 ล้าน 3 ล้าน ท่านมีรายจ่ายตี้จะรออยู่นะ เพราะฉะนั้นเงินก็ถือว่าเป๋นสิ่งตี้จะต้องสร้าง จะต้องชำระไปต๋ามจังหวะเวลา เพราะฉะนั้นวัดเหนือมีกฐินก็ไปร่วมก็ดี วัดใต้มีกฐินไปร่วมก็ดี เมื่อได้ไปกิ๋นไปตานร่วมแล้ว ก็บ่ต้องไปเอาข่าวเหนือมาใส่ใต้ บ่ต้องไปอู้หื้อมันถากถางกระแนะกระแหน อู้หื้อมันเกิดความ เปิ้นฮ้องว่าระส่ำระสาย ระหกระเหิน ระเนระนาด กระจัดกระจาย เพราะฉะนั้นวัดใดมีก๋านก่อสร้างนัก วัดนั้นก็จ๋ำเป๋นจะต้องนึกว่าเป๋นจังหวะเวลา ตี้เฮาต้านตังหลายจะต้องใจ๊ดุลพินิจ รายก๋านเมื่อ 6 โมงเถิง 7 โมงตะกี้นี้เป๋นรายก๋านเทป เพราะว่าเดินทางมาปิ๊กมาบ่ตัน มาเถิงก็ร่วม 6 โมง 20 นาทีแล้วเนาะ วันนี้ฉันเจ๊าแล้วก็ไปเตสนาธรรมงานต่อเติมบ้านของท่าน ผอ. สุวิทย์ ผอ. ธัญลักษณ์ มุกดาภิรมย์ อาจ๋ารย์สิตา บ้านหวาย ซึ่งเป๋นผู้อำนวยก๋านโรงเรียนวัดช้างค้ำ ก็ไปสังคหะปาเปิก หื้อเปิ้นอยู่ดีมีสุข ต่อเติมตังบ้านตังลุ่มเปิ้นแหม ถือว่าเปิ้นก็ได้ก่อร่างสร้างแป๋งบ้านจองหอเฮือน มีลูกน้อย ลูกบ่าวก็มี ภริยาก็มีหลาน ทำหื้อมันเป๋นตี้สะอาดสะอ้านต๋ามสมควร ก็นิมนต์ตุ๊เจ้าไปสังวาสสวธยาย ถืออันปัดเคราะห์เลาะนามเพื่อความเป๋นสิริมงคล เสร็จจากงานเตสนาธรรมแล้วก็ปิ๊กมาฉันเพล ฉันเพลเรียบร้อยก็เดินทางไปวัดทุ่งหลวง ตำบลแม่วิน อำเภอแม่วาง ไปร่วมงานประชุมเพลิงศพท่านอาจ๋ารย์ ซึ่งเป๋นเจ้าสำนักอาสมเนาะ บ้านทุ่งหลวง อาจ๋ารย์สรวิทย์เนาะ ประภังกะโล เปิ้นก็ได้เถิงแก่มรณภาพไป เป๋นโรคเปิ้นฮ้องว่า CVA เม็ดเลือดขาวกิ๋นเม็ดเลือดแดงนะ แม่อาตมาภาพก็เถิงแก่กรรมแบบนี้แหละนะ ต้านได้เถิงแก่มรณภาพไปเมื่อวันตี้ 1 เนี่ย ตี้ผ่านมาเนี่ย ก็ถือว่าได้สูญเสียบุคคลอันเป๋นตี้ไว้วางใจ๋ของผู้หลักผู้ใหญ่ เป๋นพระตี้ขยัน เป๋นพระตี้มีวิสัยทัศน์ในก๋านยกระดับจิต ยกระดับความเป๋นอยู่ของปี้น้องบ้านทุ่งหลวง ตำบลแม่วิน อำเภอแม่วาง บรรพชาอุปสมบทได้ 8 พรรษาหรือ 8 ปี๋เนาะ 8 วรรษา ถ้าเป๋นเดือนก็ 3 8 24 ก็ 24 เดือนเนาะ อันนี้ก็ได้เถิงแก่มรณภาพไปประชุมวันนี้ ประธานฝ่ายฆราวาสก็มีท่านนายอำเภอนะ แม่วางเป๋นเจ้าภาพ เป๋นต้นเป๋นประธาน ปลัดเทศบาลตำบลแม่วาง แล้วก็ทางฝ่ายคณะสงฆ์หมายมีพระเดชพระคุณท่านเจ้าคุณพระเทพกิติเวที ชำ ปุญญชโยเนาะ เจ้าคณะภาค 17 เจ้าอาวาสวัดเบญจมบพิตรดุสิตวนาราม ท่านพระครูสังฆบริหารนะ ท่านอาจ๋ารย์วัดศรีโสดา ท่านเจ้าคุณวิมลญาณมุนีนะ นันทพันธ์ ก็เป๋นพระสงฆ์พิธีร่วมกั๋น ท่านหลวงพ่อวิมล หลวงพ่อเจ้าคณะอำเภอแม่วาง วัดสุทธิญาณรังสีเนาะ อันนี้ก็ถือว่าเป๋นพระเถระประจ๋ำอำเภอแม่วาง มาเป๋นต้นเป๋นประธาน มีธรรมจาริกญาติโยมปี้น้องบ้านทุ่งหลวง ต่างคนก็ต่างไปร่วมกั๋นเป๋นเจ้าภาพคนละอย่างสองอย่าง ก็ถือว่าจ้วยกั๋นส่งสการตานคาบเน่า เผาผีจี่กระดูก ผูกมรณานุสตินะ อันนี้ก็ผ่านไป วันพูกก็ วันพูกวันตี้ 9 10 11 12 ก็บ่มีกิจตี้ไหน 13 ก็มีงานทำแล้วครับ 13 ก็ทราบว่างานทำบุญตอดกฐินวัดปากตางเจริญ อันกฐินญาติโยมก็ควรจะหาวัดตี้มีพระครบห้ารูปนะ มีพระครบห้ารูปจะได้อานิสงส์มหาศาล บางทีบางครั้ง ความจริงเจ้าอาวาสก็น่าจะฮู้ดีว่า ถ้าเจ้าอาวาส ถ้าเจ้าพระเจ้าพระสงฆ์บ่ครบห้ารูปเนี่ย มันชักจะทะแม่งทะแม่ง หรือมันอาจจะตะขิดตะขวงหน่อยนึ่ง พระตี้อยู่จ๋ำพรรษาครบห้ารูปตลอด 3 เดือนก็ถือว่าดี อย่างตี้วัดจ๊างก๊ำนี่ก็มีครบห้ารูปมาทุกปี๋ ในหลายปี๋ตี้ผ่านมานะ ตั้งแต่อาตมาภาพเป๋นเจ้าอาวาสมาเนี่ย มีตุ๊เจ้าครบห้านะ มีสำนักสงฆ์ตวย รวมเป๋นห้ารูป หกรูป โดยเฉพาะตี้อยู่ผ่านๆ มาก็ทำไปได้ กฐินเป๋นเรื่องของพระ ระยะหลังๆ ก็เป๋นเรื่องเน้นเรื่องปัจจัย อันจะได้มาซึ่งก๋านก่อสร้างห้างแป๋ง เป๋นลำดับลำดับไป ฉะนั้นในค่ำคืนนี้ รายก๋านเสียงธรรมก่อนหลับต๋า จะได้นำเอาบุญเอากุศลจากก๋านฟังน้ำฟังธรรม หื้อญาติโยมนำไปพิจารณา ฉะนั้น ทุกๆ ครั้ง ทุกๆ โอกาส เฮามีโอกาสได้สร้างบุญสร้างบารมี กฐินก็ขอหื้อได้วัดปี๋ละเก้าวัดก็ดีนะ วัดละน้อยละน้อยเนาะ มีเงินแสน มีเงินล้าน ตานแล้วมีความบริสุทธิ์ใจ๋ ก็บ่มีก้านะ เหมือนเฮาต๋ำน้ำพริกละลายแม่น้ำ ถ้ามีใจ๋ใส่ศรัทธา แม้สลึงนึ่ง 1 บาท 2 บาท 10 บาท 20 บาท 100 บาท 1,000 บาท 10,000 บาท 100,000 บาท ก็แล้วแต่ ถ้ามันมีความบริสุทธิ์ จึงนำมาอู้เอิ้นเจริญพรหื้อญาติโยมได้ทราบ ทำความเข้าใจ๋ เสร็จเรียบร้อยแล้วก็ลงจากดอยมาก็มาซื้อกล้วย แหมประมาณ 10 กว่าเครือ 11 12 เครือเนาะ เพื่อจะเอามาทำกล้วยฉาบ จะเอาไปเลี้ยงญาติโยมสาธุชนบ้านสลีเมืองยู้ วันตี้ 13 เป๋นวันทำบุญอายุวัฒนมงคล 86 ปี๋ หลวงพ่อท่านพระครูวรธรรมาภิรมย์ ตี้ปรึกษาเจ้าคณะตำบลเวียงยอง เจ้าอาวาสวัดสลีเมืองยู้ เจริญอายุวัฒนมงคล 86 ปี๋นะ วันตี้ 13 ตี้จะถึงนี้ ในนามของศิษย์เก่าวัดสลีเมืองยู้ ก็เลยจะนำเอากล้วยฉาบ ซึ่งวันพรุ่งนี้จะเริ่มทอดนะ จะต้องทอดกล้วยฉาบกล้วยหื้อ และจะคลุกน้ำต๋าล เอาไปแจกเป๋นบรรณาก๋าร เอาทำอันใดได้ก็ทำ ศิษยานุศิษย์ มีป้อหื้อกำเนิดเป๋นตุ๊เป๋นพระ ก็บ่ละบ่เลย บ่เพิกบ่เฉย วัดตี้เฮาเกยอยู่ ได้ถ่ายหนักถ่ายเบาเนาะ ได้ไหว้พระสวดมนต์ ได้กิ๋นของนั้นของนี้ ได้ถ่มน้ำลาย ได้คายน้ำเลด ได้ถ่มน้ำลาย ได้คายน้ำหมาก ได้ขากเสลดเนาะ ในวัดสลีเมืองยู้มาหลายปี๋ ร่วม 20 กว่าปี๋ตี้ผ่านมา ก็ระลึกนึกเถิงวัดนั้นๆ นะ เฮาต้านตังหลายก็เจ้นเดียวกั๋น อย่างวันเนี้ยเปิ้นเผาศพต้านอาจ๋ารย์วัชริต เปิ้นก็ได้เถิงแก่มรณภาพ ศิษย์ อดีตศิษย์โรงเรียนก๋านเกษตรแม่โจ้ เปิ้นก็มาร่วมกั๋นจัดหนัก จัดประดับประดาตกแต่งดอกไม้ ฮู้สึกว่าเป๋นตี้ละเมาเอาใจ๋นะ สำหรับผู้ตี้ได้พบได้หัน เปิ้นเป๋นพระเจ้าพระสงฆ์ตี้ทำงานนะ ทำงานหนักแน่นมั่นคง บ่หวั่นไหว บ่ทวนกระแส หื้อต๋ามกระแสไปต๋ามนั้น เพราะฉะนั้นในค่ำคืนของวันนี้ ญาติโยมก็ได้มาพบปะกับญาติโยมภาคกลางวัน วันนี้ก็บ่ได้จัดรายก๋านขึ้น 96 ค่ำกำ เพราะว่าไปอันงานประชุมเพลิงศพต้านอาจ๋ารย์วัชริตเนาะ วัชริต เจ้าเปิ้นก็เป๋นคนปกายอเนาะ แล้วก็แหมอย่างนึ่งเปิ้นก็เป๋นชนเผ่าตวยเนาะ ก็ปี้น้องชนเผ่าก็นัก จ๋ำนวนนักจ๋ำนวนหลาย มาร่วมกั๋นจ๋ำนวนนักจ๋ำนวนหลาย ก็สร้างความปึกแผ่นแน่นหนา หื้อจุดๆ นั้น ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป เมื่อได้หันไปศพ ได้ปลงธรรมสังเวช เฮาก็กึ๊ดว่าพระพุทธเจ้าตรัสไว้ว่าสิ่งตี้ประกั๋นบ่ได้มีอยู่สี่ประก๋าน นึ่ง พระพุทธเจ้าตรัสไว้ว่า ภิกษุตังหลาย สิ่งสี่ประก๋านเนี้ย ใผๆ ก็จะประกั๋นบ่ได้เลย นึ่ง ประกั๋นสิ่งตี้จะต้องแก่หรือทรุดโทรมเป๋นธรรมดา สอง มิบ่หื้อแก่หื้อทรุดโทรมก็บ่ได้ สอง ประกั๋นสิ่งตี้มีความเจ็บป่วยในธรรมดา บ่หื้อมีก๋านเจ็บไข้ได้ป่วยนั้นก็บ่ได้ สาม กระทำสิ่งตี้มีความต๋ายเป๋นธรรมดา บ่หื้อต๋าย สี่ ประกั๋นความชั่วตี้บุคคลทำแล้ว บ่หื้อได้รับผลเป๋นความตุ๊กข์ ความทุรนทุราย อันนี้ก็ถือว่าเป๋นหลักแห่งก๋านเขียนไว้โดยต้านวศินทร์ อินทสระเนาะ อันนี้ก็นำมาอู้เอิ้นเจริญพรหื้อญาติโยมได้ฟัง เป๋นตั๋วอย่างในก๋านดำเนินชีวิตของเฮาต้านตังหลายทุกคน ฉะนั้นวันนี้เป๋นวันจั๋นทร์เนาะ เอาว่าฟัน ตันหันข่าวโควิด ติดเพิ่มบ่ยั้ง ปอตกสะลั้งนั่งนอนผวา กังวลใจ๋แต๊ ย่ำแย่นักหนา จักไปไหนมาไหนนา มาพ่านแต๊เจ้า ไป ไปซื้ออาหารรับประทานกับข้าว แม็ดต้องได้เอารองสองจั๊น หายใจ๋ฝืดดัง ได้เลยได้ฟั่งกั๊น หื้อของกิ๋นหั้นเร็วไว จักเปิดผ้าแม็ดก็ยังมาเสียว ต้องเร่งรีบเร็ว บ่เหลียวมาอู้ เล่าหน้าจ๋าขวัญ วันนี้บ่สู้ หื้อสูอู้กั๋นไปเต๊อะ กาดมั่วนั้น กาดมั่วน่ากลั๋ว คนหัวกั๋นเยอะ จ้างชอบเปิดหน้าเปิดดัง เฮาชอบมอยเมา เล่าขวัญลับหลัง ก็เลยลุงลังลุกลามอย่างอี้ ต๋อนนี้ห้ามจ๋าเข้ามาทวงหนี้ เหตุก๋ารณ์บ่ดีเตื้อนะ จักมาใจ๊หื้อกำลูนนะ ตี้เกยยืมสู ฮู้ดีบ่ละ จักหาหื้อใจ๊เมื่อลูน ขอหื้อโควิดลบติดเลขศูนย์ ก้อยทวีคูณ ก้อยทวีคูณ ทบดอกทบต้น เนี่ย อันนี้วลีคำกล่าวของบัณฑิตชนท่านกล่าวเอาไว้ ก็ก่อนไกลเอามาอู้หื้อญาติโยมฟัง สำหรับช่วงนี้เป๋นช่วงเทศกาลงานตานกฐินบารมีเนาะ ขอหื้อต้านตังหลายโจคดี มีความขยัน แม้หลับก็ขอหื้อได้เงินหมื่น แม้ตื่นก็ขอหื้อได้เงินแสน ถ้ายังบ่ได้เต๋มเม็ดเต๋มหน่วยก็ขอหื้อได้เงินล้านนะ ใค่ทำก๋านทำงานหื้อรวยก็รวยจากก๋านมีสุขภาพดีก็ปอแล้ว สุขภาพดีไม่มีขายนะ ถ้าอยากจะได้ก็ต้องทำเอาเอง ปฏิบัติเอาเอง จะทำหื้อเฮาต้านตังหลายอยู่กั๋นสบายไปตังหน้า วันนี้เป๋นวันจันทร์ เริ่มต้นแห่งก๋านทำหน้าตี้ของแต่ละคนเนาะ หน้าตี้คือความรับผิดชอบ ความรับผิดชอบก็คือสิ่งตี้จะต้องทำอย่างต่อเนื่อง บ่หื้อเก้อเขินในเวลาเข้าสมาคมตรงนั้นตรงนี้นะ เป๋นสมาคมแห่งบัณฑิตชนคนผู้รู้ในทางพระพุทธศาสนา จึงเป๋นสิ่งตี้น่าอนุโมทนา ในสิ่งตี้เฮาทำ สิ่งตี้เฮาคิด สิ่งตี้เฮาพิจารณาทุกๆ วัน น้ำธรรมกำสอนก็เจ้นเดียวกั๋น คือว่าเฮาจ๋ำเป๋นจะต้องสร้างเสริมเพิ่มเติม หื้อมันเกิดมีเป๋นกิจจลักษณะ โดยบ่ผิดพลาดคลาดเคลื่อนจากความเป๋นจริงในก๋านดำเนินชีวิตของเฮา อันน้อยๆ ก็ถือว่าฮู้เข้าใจ๋ มีความตั้งใจ๋แต๊ มีความขยันหมั่นเพียร มีความสุจริต มีความกตัญญู เปิ้งตั๋วเก่า เปิ้งส่งเสริมคนดีและคนเก่ง ฮักเปื้อนป๊อง มิตรแก้วสหายคำ เอื้อเฟื้อซึ่งกั๋นและกั๋น อันนี้ถือว่าเฮาได้ทำหน้าตี้ของชาวไทย โดยมีชาติ ศาสนา สถาบันพระมหากษัตริย์ คอยเป๋นเครื่องยึดเหนี่ยวของเฮาต้านตังหลาย อย่างน้อยๆ เฮาก็เป๋นอุบาสกจั๊นนำ ด้วยก๋านประพฤติปฏิบัติต๋นห้าต้นด้วยกั๋นนะ ห้าต้น นึ่ง ต้นตี้นึ่ง ต้นคิด กึ๊ดแตนคุณแผ่นดิน กึ๊ดแตนคุณพระพุทธศาสนา กึ๊ดแตนคุณองค์พระมหากษัตริย์เจ้าทุกพระองค์ ตลอดจ๋นพระบรมวงศานุวงศ์ ก็ต้องมีความเคารพนบนอบ แนบใก้ แนบใน แนบใก้ แนบใก้ แนบใจ๋ใก้ชิดสนิทสนม มีความเคารพยำเกรงในพระราชอาชญา ตลอดจ๋นผู้ทำงานต่างพระเนตรพระกรรณ อันเนี้ย คุณองค์กษัตริย์ตาแทนค่าน้ำนมพ่อแม่นะ สอง ต้นแบบก็คือเป๋นแบบอย่างตี้ดีหื้อแก่จาวพุทธทั่วๆ ไป เช่น ยึดธรรมะเป๋นหลัก หลักเก๋ณฑ์ หลักแหล่ง หลักธรรม ฮักความเมตต๋า มีความปรารถนาดี เอื้อเฟื้อผู้ใต้บังคับบัญชา เปื้อนร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋ายตวยกั๋นเนี่ย สาม บ่อิจฉาคนอื่น อิจฉาเขา หันเปิ้นมีก็บ่ต้องไปใค่ได้ หันเปิ้นยากไร้ก็บ่ต้องไปดูถูกดูแควนนะ บ่ฝ่าฝืนกฎสังคม บ่นิยมทุจริต บ่กึ๊ดนอกใจ๋คู่ครอง บ่ทดลองยาเสพติด บ่กึ๊ดเล่นก๋านพนัน ยึดมั่นกตัญญู เชิดชูผู้มีพระคุณ ก๊ำจุนพุทธศาสนา และฮักษาประเวณี เป๋นต้น สาม เป๋นต้นไม้ก็คือ หื้อความร่มรื่นชื่นใจ๋แก่คนผู้เข้าใก้ตลอดเวลา โดยถือคติว่า ต้นไม้ให้ความร่มรื่นแก่ชีวิต นกตั๋วน้อยตั๋วนิดได้เสียงเพลง ให้เสียงเพลงกล่อมโลกหล้า ดอกไม้หอมชื่นบานผ่านศาลา แม้ต้นหญ้าก็ยังให้ออกซิเจน พวกเราเดินมาในโลกนี้ ควรทำความดีอะไรให้โลกเห็น ถ้าเพียงแต่กินนอนเล่นเท่านั้นที่ทำเป็น ก็จะไม่ดีเด่นกว่าถนนหนทาง และต้นหญ้าเอย ประก๋านต่อมาเป๋นต้นน้ำ หลั่งไหลใสมา หลั่งน้ำใสๆ น้ำใจ๋น้ำจิต หื้อแก่กั๋นและกั๋น บนพื้นฐานของก๋านสร้างอุดมคติตี้ว่า ครอบครัวอบอุ่น ชุมชนเอื้ออาทร ประชากรสมานฉันท์หรือสมานฉันท์ ความมั่นคงจึงเกิดนะ ความมั่นคงจึงคงยังเกิด น้ำเอ๋ยน้ำใจ๋ จะนักจะน้อยเพียงใดใผจะว่า แม้น้อยนิด ก็ซาบซึ้งติดตรึงตรา ขอเพียงอย่าแห้งหายสิ้นไมตรี อันเนี้ยญาติโยมท่านผู้ฟังทุกท่าน เฮาท่านตังหลายได้เป๋นต้นคิดต้นแบบต้นน้ำต้นไม้ สุดท้ายก็บุญกุศลเนาะ ผูกน้ำใดไหนเล่าเท่าน้ำจิต ผูกน้ำมิตรมากแม้นแสนสุขี ผูกน้ำคำเจรจาคอยพาที สามสิ่งนี้ผูกไว้สุขใจเอย เป๋นต้นทุนมั่นคงในก๋านทำบุญตลอดชีวิต เปิ้นบอกว่ายศและลาภหาไปไม่ได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายให้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ หมั่นสำรวจความก้าวหน้าโดยหลักยึด หลักอารยวัตรนะ อารยวัตรก็คือหลักความเจริญของอารยชน ก็มีอยู่หลายข้อ โดยเฉพาะศีล ศรัทธา ศรัทธาก่อน ศรัทธาก็คือมีความเชื่อมั่นในพุทธศาสนา และพระรัตนตรัยนะ หมั่นสำรวจตัวเองว่าหลักแห่งอารยวัตรเนี่ย ประการต่อมาก็ศรัทธา ความเชื่อ ความเชื่อในใจ๋ เอาความเชื่อมั่นใจ๋ในพระรัตนตรัย ในแหล่งแห่งความจริง มีความดีงาม มีเหตุมีผลนะ ศีล ความประพฤติดี มีวินัย เลี้ยงชีพสุจริต เลี้ยงชีพสุจริต อยู่ร่วมกั๋นได้โดยไมตรี ยินดีในสิทธิของตน บ่สับสนประเวณี เปล่งวจีโดยศีลสัตย์ เคร่งครัดในความไม่ประมาท สุตะ ก๋านเล่าเรียนเขียนอ่าน เจ๊าออกก็แลงเข้าเนาะ สุดท้ายก็คือจาคะ เผื่อแผ่เจือจานซึ่งกั๋นและกั๋น น้ำใจ๋ช่วยละ ปากกั๋น ปากอู้จ๋า ปากจ๋าปราศรัย อู้แต๊บ่แต๊จริง บ่แท้จริงก็บ่เหมือนต๋าหัน ต๋าหันก็บ่เหมือนเอามือคลำ เป๋นต้น อันเนี้ยเปิ้นจึงนำมาอู้เอิ้นเจริญพร บรรดาญาติโยมนำไปพิจารณาในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เมื่อตะคืน 104 ก็บ่ได้จัดรายก๋าน เพราะเปิ้นมีรายก๋านเกี่ยวกับวิปัสสนานะ ของคณะสงฆ์ ก็เปิ้นก็ยืมเวลา ขอเวลาไปถ่ายทอด อันนี้ก็ผ่านไปเป๋นวัน เป๋นวัน ญาติโยม วันคืนล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่เนาะ วันคืนล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่ ก็พยายามทำหื้อมันเสมอต้นเสมอปลาย จักบ่ได้ขัดขวางด้วยประก๋ารทั้งปวง รายก๋านเสียงธรรมก่อนหลับต๋าก็เช่นเดียวกั๋น นำมาอู้เอิ้นเจริญพรหื้อญาติโยมได้ฟัง ได้พิจารณา ได้ละชั่ว ได้ทำดี ได้ทำจิตใจ๋หื้อใสๆ ผ่องแผ้วเป๋นต้น อันนี้เป๋นสิ่งตี้เฮาต้านตังหลายหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โรค บางคนก็ยังบ่ได้ฉีดยาครบเตื้อ เรื่องก๋านฉีดยา ก่อนเฮาจะไปก็พยายามดื่มน้ำวันละ 5 แก้ว 10 แก้วก็ได้ทุกวันนะ เจ๊าตอนแลงก่อนเข้านอนเนี่ย กี่ครั้งกี่ครั้งก็จะทำหื้อมีความภูมิต้านทาน น้ำเป๋นตั๋วทำลาย น้ำเป๋นสิ่งตี้มีคุณสำหรับมนุษย์เฮา ก็เช่นเดียวกั๋น เฮาต้านตังหลายอยู่จุดไหน อยู่ได้ก็ทำดีเหมือนกั๋นหมด ขอหื้อทำต๋ามตี้เฮามีความพร้อมนะ ก็ทำงาน งานคือชีวิต ชีวิตคืองานบันดาลสุข ทำงานให้สนุกเป็นสุขเมื่อทำงาน ยอมรับความจริง ไม่เป็นคนนิ่งอยู่กับที่ ให้มองโลกในแง่ดี ดำเนินชีวิตทางสายกลาง เฮาจะมีชีวิตอยู่ในสังคมนี้โดยก๋านครองตนได้อย่างปลอดภัย ครองคนได้อย่างอื่นจะ เปิ้นฮ้องว่าครองคนได้อย่างจื้นใจ๋ ครองงานได้แต่ก่อสร้าง ย่างก้าวและก้าวไก๋ ต๋ามปณิธานตี้เฮาได้ตั้งเอาไว้แล้ว ว่าทำดีสุจริต ทำดีสุดใจ๋ ทำดีสุดประมาณ บ่ต้องเสียว่าจะได้ปอนตรงนั้นตรงนี้เนาะ สุดท้ายก็ขอหื้อต้านตังหลายประสบสิ่งอันเป๋นมิ่งมงคลในก๋านดำเนินชีวิตของต้านตังหลายเป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไปในเมื่อค่ำยามคืนของวันนี้ ก็บอกเอิ้นเจริญพรเน่อ มีงานทำบุญตอดกฐินหลายตี้ วันตี้ 13 ตี้จะเถิงนี้ ตอดกฐินวัด ตอดกฐินอันตี้เปิ้นทำไปวัดบ้าน วันตี้ 14 นี่เนาะ วันตี้ 14 ก็วัดบ้านเหล่าพระเจ้าตากเขียว ภาคเจ๊า ภาคบ่ายก็กฐินวัดสะพุงน้อยเนาะ อันนี้ญาติโยมสามารถไปกิ๋นไปตานได้ ก็อนุโมทนากับต้านตี้กดไลก์กดแชร์เนาะ แม่เรนู ชัยวงศ์ แม่เลี้ยงนากาแฟเนาะ ตลอดจ๋นญาติโยมตี้บ่บ่งนาม บ่ได้กดไลก์กดแชร์ก็บ่เป๋นหยัง นึ่งเสียงนึ่งสายนึ่งก๋ำลังใจ๋หื้อทุกคนนำไปเป๋นข้อพินิจพิจารณา เพราะฉะนั้นวันตี้ 13 ก็กฐินวัดปากตางเจริญก็มี วัดหลายๆ วัดเนาะ 14 ก็งานทำบุญตอดกฐินวัดบ้านเหล่าพระเจ้าตากเขียว วัดสะพุงน้อยนะ ตำบลม่วงน้อย ภาคบ่าย มันเหลือแถมติ๊ดเดียวก็ตึกเสาร์ตึกติ๊ดนี่แหละ เสาร์ 13 อาทิตย์ตี้ 14 19 ก็วันสุดท้ายแห่งมหากาฬตาน ต้านใดตี้ทำไปแล้วก็นึกเถิงบุญ นึกเถิงบารมีตี้เฮาไปกิ๋นไปตานกั๋นมา เป๋นจาใดพ่อง อานิสังสผลอยู่ตี้ตั๋วใผตั๋วมันเน่อ ช่วยกั๋นไม่ได้ ทำแทนกั๋นไม่ได้ บ่ใจ้เผินเหมือนเพลงนะ ไม่ใช่แฟนทำแทนกันไม่ได้นั่นน่ะ อันนั้นมันเป๋นเพลงเนาะ เนื้อหาสาระของเพลงก็มีคุณมีค่าเหมือนกั๋น อย่างอำเภอป่าซางสุรพลฮ้องเพลงเนาะ เวียงพิงค์ก่อง ระดาวันประวัติวงศ์เนี่ย บางทีบางครั้งนี่เฮาก็ได้ฟังเมื่อสมัยเฮาเป๋นยังละอ่อน เดี๋ยวนี้เฮาอายุอานามเฮาก็ขึ้นมาเหมือนกั๋นหมดอะ ตึกไหนตึกไหนก็บ่ต้องไปเคร่งไปเครียด ไปหมดลมก็บ่เมี้ย หมดลมก็คือจบนะ จบไปเป๋นช่วงเป๋นช่วง ไปเป๋นระยะระยะเนี่ย นกไม่เห็นฟ้า ปลาไม่เห็นน้ำ คนไม่เห็นธรรม ความเกิดเป๋นปัจจัยของความแก่ ความเจ็บเป๋น ความเจ็บนะ อย่างนี้เป๋นความเจ็บและความต๋าย เกิดตี้ไหนก็เจ็บก็ต๋ายตี้นั่น อยู่ตี้หั้น อย่างนี้เขาฮ้องกั๋นว่าธรรมทิฏฐิ พระตถาคตจะเกิดหรือไม่ก็ตวยก็ต๋าม ธรรมนี้มีอยู่ แต่เฮาเองอาจจะยังบ่ฮู้ ฮู้แต่ยังไม่เข้าใจ๋ เข้าใจ๋แต่ไม่เข้าเถิงนะ ฮู้ยังไม่ฮู้ เถิงฮู้ก็ยังไม่เข้าใจ๋ เข้าใจ๋แต่ไม่เข้าไปเถิง วินัย ธรรมทิฏฐิ ธรรมนิยาม ก็ทำความดำรงอยู่ของสิ่งตังหลายตี้เกิดขึ้นในเบื้องข้างหน้า แปรปรวนในท่ามกลาง และดับสลายในตี้สุด อันเนี้ยเป๋นสัจธรรม เรื่องของไตรลักษณ์ ไตรลักษณ์ก็เหมือนกั๋นเนาะ อนิจจัง ทุกขัง อนัตตา เพราะฉะนั้นหมั่นสำรวจตรวจสอบตั๋วตนตลอดเวลา เป๋นหยังพ่อง จะไปหมักหมม จะไปพอกพูนเอาโรคภัยไข้เจ็บ มาเป๋นเครื่องเดือดร้อนกับเฮา ตั๋วตนแต่ละคนแต่ละท่าน เพราะฉะนั้นเฮาศึกษาแต่ละวันแต่ละวันว่า ศึกษาเรื่องของพระพุทธเจ้ามีคุณ 56 มีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ หื้อเกิดกับตั๋วกับต๋น จะหลับจะนอนก็ไหว้พระนบธรรมทุกครั้ง นึกเถิงบุญเถิงกุศล ป้อ หยาดน้ำเมียดหมายตานโดยก็จะดี แม้จะเป๋นร้านขายของ หรือแม้จะตี้อื่นๆ นะ ตี้ท่านไหว้พระนบธรรมอยู่เป๋นประจ๋ำ ก็จะทำหื้อเฮาต้านตังหลายอยู่กั๋นสบายๆ บ่เคร่งบ่เครียด อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ชาติประเทศก็จะเจริญ พระพุทธศาสนาก็จะรุ่งเรืองไปต๋ามจังหวะนั้น ฉะนั้นญาติโยมท่านผู้ฟังทุกท่าน ค่ำคืนของวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไปเน่อ เจิญร่วมทำบุญตอดผ้าป่า เรื่องสมทบทุนสร้างพระประธานไว้ตี้วัดห้วยเกียง ตำบลแม่วิน อำเภอแม่วาง ซึ่งปัจจัยก็เจ้าภาพเปิ้นก็ตั้งต้นหื้อจ๋ำนวนนึ่ง จ๋ำนวนนึ่งก็จะได้เอาไปมอบถวายหื้อท่านอาจ๋ารย์ทรงวุฒิ ตี้ห้วยอาสมทุ่งเกียงตวยเนาะ วันตี้ 9 ธันวา พระก็มาเถิง วันตี้ 19 ก็จะนำพระไปถวาย วันตี้ 29 ธันวา ก็ตั้งธรรมมหาจาตุตี้วัดจ๊างก๊ำ แล้วเมื่อเจ๊าตี 5 ของวันตี้ 30 ก็เริ่มเตสนาธรรมทศพรกัณฑ์แรก นิมนต์ครูบาอาจ๋ารย์เวียนกั๋นไปวนกั๋นมาเนาะ บางวัดบางวาก็อยู่กั๋นไปอยู่กั๋นมา บ่ได้ทำบุญสุนทรทาน ก็ถือว่าทำในตำบลตั๋วเองนั่นแหละก็จะดี เพราะฉะนั้นค่ำคืนนี้สมสมัยได้เวลา กึ๊ดจะได้ใคว่ใจ๋เถิง แป๋งใจ๋เติง โทรศัพท์หาได้ตี้ 061 547 6539 061 547 6539 ค่ำคืนนี้ก็คิดว่าคงสมสมัยได้เวลา จัก 2 ทุ่ม เข้ามาแล้ว บุญกิ๋นบุญตานบุญภาวนา แม้นจะผายแผ่เถิงป้อเถิงแม่เถิงปี้เถิงน้องเปื้อนพ้องสหาย เจ้ากรรมนายเวรเจ้าเกณฑ์ตะต๋า ก็หื้อแล้วเสียยังกำมักกำผาถนา จัตตาโร ธัมมา วัฑฒันตุ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน